สบายดีพี่น้อง ยินดีต้อนรับเข้าสู่ช่องบ่าวนงคนบ้านนอกคือเก่าพี่น้อง มื้อนี้บ่าวนงสิมาเฮ็ดคอกเป็ดพี่น้อง หลังจากอนุบาลเป็ดมันใหญ่แล้ว บ่าวนงก็สิเอาลงไปใส่คอกใหม่พี่น้อง แล้วก็สิเฮ็ดมื้อนี้ เอาตะนางเฮ็ดเอาพี่น้อง นี่จะเป็นเป็ดพี่น้อง เป็ดบ่าวนงสิเอาลง นี่พี่น้อง ถือว่าเพิ่นก็ใหญ่ละ ได้อยู่ 20 ปลายโตพี่น้อง เฮาก็สิเอาตะนางเฮ็ดคอก สิเอาออกจากคอกตัวนี้ คอกอนุบาลตัวนี้พี่น้อง เฮาสิเอาออก เอาเพิ่นออก ไปใส่คอกใหม่ เอาตะนางหุ้มเอา เดี๋ยวไปเบิ่งคอกใหม่เฮา นี่คอกใหม่เฮาพี่น้องเอ้ย เฮาจะเอาตะนางเฮ็ดเอา แต่ว่าเฮ็ดก็บ่ทันแล้ว เฮาสิมาซ่อมแปลงมัน ก็กว้างเติบอยู่ จะใส่ตะนางเอา นี่จะเป็นของหมู่ จะมาแปลงตีนแปลงหยังมัน ตีนเฮาก็สิเอาไม้ อันแหลมไม้ ปลายไม้ไผ่เนาะ ใส่ตีนนี่ เพราะว่าบ่อยากให้มัน อันนั้นเงื้องขึ้น เฮาอยากให้มันแจบเนาะ แจบลงดิน มายังมี ไป หากันสิแปลงเนาะ วางเป็นวางเลย ให้มันแจบ ก่อนเนาะ นี่ โอ้ มันถืกนี่ เอาให้มันได้ค้างนะ ห่างโพดบ่จักไปยามมัน ดูแล้ว ถ่ายสิ จะตอกเป็นยานเป็นยานพี่น้อง เฮามัดอ่ะ มันถึงว่าตอกสำมันแจบ ซ้ำเป็ดออกบ่ได้อีกแล้ว แต้มวะ แป้งเลยติ ตอกไปหันเลย ตัวน่ะหาเอาแพะแยงมาใส่ เพราะโลกที่มันสูงนะ ตอกโลด ของแนวเบียดไปหั่นซื่อๆ มันสิรอดตะนางเด็กมันใหญ่ เป็ดยังตัวน้อย บ่มีแนวห้องก่อนมันก็รอดแล้วเนาะ เป็ดตัวน้อย ตะปูตัวใดมา ได้เสียงมา สีเดียวก็คือเก็บหาลองติดเลย ลายมัน มันคนละอัน บ่เก็บไปคุณก็เพียงนี้ เดี๋ยวมันจังหาดึงมาจังนะ ปาดมา แล้วก็สีขาดมาตั้งก็ได้ แผ่นอันนั้นก็ได้นะ แผ่นตัวจะซุ่มทานมาสั่นๆ แต่ว่าเอาหม่องนี้ก็ติ่นให้มันจอดกันนี่นะ เบิดแล้วบ่อันนั้น แยงหา เบิดละ นี่ก็เคยได้ มัดแล้วนะ มา กะถือว่าบ่ทันสำเร็จ เบิ่งแล้วมันไปพุ้นนะ เอาสังกะสีตัวนั้น เอาใส่ สูงผ่านเลย ไปสั่น มันจะมาปล่อย เดินไปค่ะ ไปจับว่า เออ เดิ่นมันก็กว้าง เอ้า ไปใช่บัดนี้ เอาสังกะสีตั้งแบบนั้น ไปใช่บัดนี้ เบิดแล้วบ่ ยังบ่ทันเบิด เอ้า กว้างเติบพี่น้องเอ้ย ทางนี้ตารางยาปลอดเนี่ย เฮาสิเอาอันนั้นมาใส่ สังกะสีมาใส่ เอาผ้านั้นมาอัด ย่างบ่เป็น สำเร็จ สำเร็จ เบื้องนี้เฮาก็เอาผ้ากะพุยมาเปอะ ย่านเพิ่นหลอดเบิ่ง แต่เฮาสิเฮ็ดของมุงให้เพิ่นซน โอ้ กินหญ้า พากันกินหญ้า หมูก็ลุยอยู่ พ้อกันคลิปหน้าพี่น้อง